제 얼굴형은 아주 날렵합니다. 눈 때문에 전체적인 이미지가 날렵해 보이기도 하는 것 같아요. 특히 옆모습을 보면 콧대가 아주 높아 보입니다. 입은 작은 편이에요. 입꼬리는 일자인 것 같네요. 입꼬리 아주 얇은 편인 것 같아요. 웃지 않고 무표정으로 있을 때 도도해 보인다라는 소리도 많이 들었고요. 두께는 소리말라, you busted! 내가 말해 탐정, 딱 바구장 내줄게, 넌 그만해, busted!